พี่น้อง ฮู้ตัวแล้ว จับได้แล้ว แท็กซี่ โอ้ย บ่แม่นแท็กซี่เนาะ เป็นรถแค็บ รถแค็บ เหมาจากอุบลไปฮอดช่องเม็ก 4,500 กิโลเมตรละ 50 บาท 90 กิโลก็ 4,500 บาท หลังจากผู้บ่าวลาวถ่ายคลิปนี่ลงโซเชียลไป อุ้ย ทั้งอุบลเดือดบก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  บ่ได้ เสียชื่อเสียเสียงจังหวัดอุบลราชธานี เขาเจ้าก็ตามหาคนขับรถคนนี้ พี่น้องเอ๋ย ว่าเป็นแท็กซี่ ความจริงบ่แม่นแท็กซี่เด้อ เป็นรถแค็บ พี่น้องเอ๋ย แล้วบัดนี้ แถมว่าเป็นรถแค็บที่บ่ได้รับอนุญาตให้มาเดินสายแบบนี้เด้ พี่น้องเอ๋ย เขาเจ้าก็เลยจับ แล้วบัดนี้ก็มีคนโพสต์บอกว่า แท็กซี่เถื่อนยอมรับผิดพร้อมขอคืนเงินจำนวน 3,600 ให้แก่ผู้โดยสารชาวลาว และถูกเจ้าหน้าที่ขนส่งเปรียบเทียบปรับฐานใช้อนุญาตขับขี่ผิดประเภท ถูกพักใช้ใบอนุญาตขับขี่ แล้วก็ถูกปรับ 2,000 บาท พี่น้องเอ๋ย เพราะว่าใบขับขี่มันก็แยกประเภทเด้ ประเภทบุคคลทั่วไป ประเภทขับรถโดยสารอะไร ทำไมลาวไปใช้ผิดประเภท แล้วบ่แม่นประเภทรถแท็กซี่ ซ้ำลาวเป็นรถแค็บพร้อม พี่น้องเอ๋ย คืนเงินให้แก่เขาเจ้า 3,600 ความจริงอะลาวคิด 4,500 พี่น้องเอ๋ย แต่ผู้บ่าวลาวนี่ตกใจ ป๊าด มาแพงคักแท้ ต่อกันไปต่อกันมาก็เลยหลุดเหลือ 3,600 3,600 นี่ก็ยังถือว่าแพงอยู่ พี่น้องเอ๋ย อุบลไปช่องเม็ก ความจริงว่าสิไปฮอดปากเซทางลาวพุ้น ปานนี้เว้าไปเว้ามาเริ่มผิดสังเกต ลาวก็เลยขอเคลียร์ค่าโดยสารว่าเป็นเท่าไหร่ สรุปแล้วกิโลเมตรละ 50 บาท โอ้ย ปานขี่เครื่องบินเนาะ อุบลช่องเม็ก 90 กิโล 3,600 มีปานขี่เครื่องบินอีหลีบักหล้าเอ้ย บัดนี้หลังจากข่าวนี้ออกไป ผู้นั้นกะโดน ผู้นี้กะโดน ข้อยกะเคยถืก ข้อยถืก 3,000 ข้อยถืก 4,000 มีแต่คนส่งเม้นไปตอบ พี่น้องเอ๋ย ทางอุบลเขาก็เลยต้องสืบหาว่าผู้ใดเฮ็ดให้อุบลราชธานีเสียหาย ในที่สุดก็จับตัวได้แล้ว เรียกมาปรับไหมใส่โทษ แล้วก็ยึดใบขับขี่ชั่วคราว พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ